హాయ్ ఎవ్రీవన్, అత్తమ్మ చేతి వంటకు స్వాగతం. ఈరోజు మా బామ్మగారు చిన్నపిల్లలకి కఫం వాంతులు ఎక్కువ అవుతున్నాయి కదా, అలాంటి పిల్లలకు ఈ ఔషధం చాలా ఉపయోగపడుతుంది. ఇప్పట్లో అందరూ కరోనా టైంలో హాస్పిటల్ తీసుకెళ్లాలంటే చాలా భయం వేస్తుంది కదా, అలాంటిదప్పుడు మనం ఇంట్లోనే ఇలా తయారు చేసుకొని పిల్లలకు పట్టిస్తే చాలా మంచిది. అయినా అప్పుడు కాలంలో ఇలాంటివే కదా ఫ్రెండ్స్ పెట్టించే వాళ్ళు. ఇప్పుడైతే హాస్పిటల్ తీసుకెళ్తున్నాం అయినా తగ్గడం లేదు. ఇంట్లోనే మనం చక్కగా ఇలా చేసుకుంటే మంచిది కదా ఫ్రెండ్స్. చూద్దాం ఎలా చేస్తున్నారు అమ్మమ్మ గారు. అమ్మమ్మ ఇప్పుడు ఏం చేయాలి ఆకులతో? ఇంకా ఆకుని ఇలాగా నలిపేసి బాగాను రసం పిండాలి. ఓకే ఫ్రెండ్స్, అమ్మమ్మ గారు రసం ఎలా తీసారో చూడండి. అలా పచ్చి ఆకులతోనే మనం రసం తీసుకోవాలి. తీసుకున్న తర్వాత ఇందులో ఏం కలపాలి అమ్మమ్మ? తేనె కలపాలి. తేనె ఎన్ని? ఒక అర స్పూన్ తేనె. ఇందులో ఆల్రెడీ అర స్పూన్ తేనె కలుపుకొని ఉన్నాం ఫ్రెండ్స్. ఇది మనం అదిగోండి రసం ఎలా వస్తుందో. పిల్లలకి చాలా మంచిది ఇది తమలపాకు రసం. మీరు కూడా మీ పిల్లలకి పట్టించండి. పిల్లలకే కాదు పెద్దలు కూడా ఇది తాగొచ్చు. దెబ్బలు తగిలిన ఆ చోట తమలపాకు పెట్టిన త్వరగా తగ్గుతుంది. రసం పిండియాలి ఫ్రెండ్స్. ఇప్పుడు ఆ రసం మనం బుగ్గిన్లో వేసుకుందాం. చూసారా తమలపాకు రసం? మళ్ళీ కొంచెం తేనె వేసుకోవాలి, ఎక్కువ తేనె కాదు, కొంచెం లైట్గా. ఓకే ఫ్రెండ్స్, ఇది పిల్లలకి చిన్నపిల్లలకి వాంతులైనా కఫం పట్టిసిన పిల్లలకి ఇది పట్టిస్తే పడగడుపున తగ్గుతుంది. పడగడుపునే కాదు, అలా చేత్తో తిప్పుకోవాలి. పడగడుపునే కాదు ఫ్రెండ్స్, ఎప్పుడైనా పట్టించవచ్చు. అంటే పడగడుపుని పట్టిస్తే కొంచెం తగ్గుతుంది. మీరు కూడా ఇది చేయండి ఫ్రెండ్స్, మీ పిల్లలకి పట్టించండి. షేర్, లైక్, సబ్స్క్రైబ్. థ్యాంక్ యూ. బాయ్ ఫ్రెండ్స్.